Ἐνθεῦθεν ἐξελαῦν εἰς σταθμούς δύο πασσαράνγας, 10 ἐπὶ τὸν ψαρὸν ποταμόν, οὗ ἐν τῷ ἕωρος τρία πλῆτρα. Ἐνθεῦθεν ἐξελαῦν εἰς σταθμὸν ἕνα πασσαράνγας, πέντε ἐπὶ τὸν πύραμον ποταμόν, οὗ ἐν τῷ ἕωρος στάδιον. Ἐνθεῦθεν ἐξελαῦν εἰς σταθμοὺς δύο πασσαράνγας, πέντε καὶ 10 εἰς ἴσους, τῆς κυλικίας ἐσχάτην πόλιν ἐπὶ τῇ θαλάττῃ οἰκουμένην, μεγάλην καὶ εὐδαίμονα. Ἐν ταῦ θ᾽ ἔμειναν ἡμέρας τρεῖς. Καὶ Κύρῳ παρῆσαν αἶ ἐκ Πελοποννήσου νέες 30 καὶ πέντε καὶ ἐπ᾽ αὐτὰς ναῦαρχος Πυθαγόρας Λακηδαημόνιος. Ἤγειτο ταύτας Τάμος Αἰγύπτιος ἐξ Ἐφέσου, ἔχων ναὺς ἑτέρας Κύρου πέντε καὶ 20, αἷς ἐπολιόρκει Μίλετον, ὅτε τισαφέρνεν φιλεῖν καὶ συνεπολέμεν Κύρῳ πρὸς αὐτόν. Παρ᾽ ἔν δὲ καὶ Χειρίσοφος Λακηδαημόνιος ἐπὶ τῶν νέων, μετάπεμπτω σὺ ὑπὸ Κύρου, 700 ἔχων ὁπλίτας, ὧν ἐστρατήγει παρὰ Κύρῳ. Αἱ δὲ νέες ὥρμουν παρὰ τὴν Κύρου σκήνην. Ἐν ταύτᾳ καὶ οἱ παρὰ ἀβρόχωμα μισθοφόροι Ἑλλήνες ἀποστάντες ἔλθον παρὰ Κύρον 400 ὁπλίται καὶ συνεστρατεύοντο ἐπὶ βασιλείᾳ. Ἐνθεῦθεν ἐξελαῦν εἰς σταθμὸν ἕνα πασσαράνγας, πέντε ἐπὶ πύλας τῆς κυλικίας καὶ τῆς Συρίας. Ἦσαν δὲ ταῦτα δύο θηκαί. Καὶ τὸ μὲν ἔσωθεν πρὸ τῆς κυλικίας συναινέσις εἶκε καὶ κυλίκον φυλακῇ, τὸ δὲ ἔξω τὸ πρὸ τῆς Συρίας βασιλείας ἐλέγετο φυλακῇ φυλάτην. Διὰ μέσου δὲ ρέει τοῦτον ποταμὸς Κάρσος ὄνομα, εὖρος πλήτρου. Ἅπαν δὲ τὸ μέσον τῶν θηκῶν ἦσαν στάδιοι τρεῖς, καὶ παρελθεῖν οὐκ ἦν βία. Ἦν γὰρ ἡ πάροδος στενή, καὶ τὰ θήκη εἰς τὴν θάλατταν κατήκοντα, ὑπέρ τὴν δ᾽ ἦσαν πέτραι ἑλίβατον. Ἐπὶ δὲ τοῖς θήκησιν ἀμφοτέροις ἐφείστηκεν φύλλαι. Ταύταις ἕνεκα τῆς παρόδου Κύρος τὰς ναὺς μετεπέμψατο, ὅπως ὁπλίταις ἀποβιβάσειεν ἴσῳ καὶ ἔξω τῶν φυλλῶν καὶ βιασάμενοι τοὺς πολεμίους παρέλθοιεν, ἢ φυλάττοιεν ἐπὶ ταῖς Συρίας φύλλαις, ὅπερ ὃ ἔτο ποιήσειν ὁ Κύρος τὸν ἀβρόχωμαν, ἔχοντα πολὺ στράτευμα. Ἀβρόχωμας δὲ οὐτ᾽ οὖτ᾽ ἐποίησεν, ἀλλὰ ἔπει ἔκουσε Κύρον ἐν κυλικίᾳ ὄντα, ἀναστρέψας ἐκ Φοινίκης παρὰ βασιλείᾳ ἀπέλαυνεν, ἔχων, ὡς ἐλέγετο, 30 μυριάδας στρατείας. Ἐνθεῦθεν ἐξελαύνει διὰ Συρίας σταθμὸν ἕνα πασσαράνγας, πέντε εἰς μυρίαντον, πόλιν οἰκούμενην ὑπὸ Φοινίκων ἐπὶ τῇ θαλάττᾳ. Ἐμπόριον δὲ ἐν τῷ χωρίον καὶ ὄρμον αὐτῷ χολκάδες πολλαί. Ἐν ταύτᾳ ἔμεινεν ἡμέρας ἑπτά. Καὶ Ξενίας Δάρκας στρατηγὸς καὶ Πασίων ὁ Μεγαρεὺς, καὶ Ξενίας Δάρκας καὶ Πασίων ὁ Μεγαρεὺς, ἐμβάντες εἰς πλοῖον καὶ τὰ πλοῖς τοῦ ἄξια ἐνθέμενοι ἀπέπλευσαν, ὡς μὲν τοῖς πλοῖς τοῖς ἐδόκουν φιλομεθέντες. Ὅτι τοὺς στρατιώτας αὐτῶν τοὺς παρακλέαρχων ἀπελθόντας ὡς ἀπείοντάς εἰς τὴν Ἑλλάδα πάλιν, καὶ οὐ πρὸς βασιλέα εἶ κύρος τῶν κλέαρχων ἔχειν, ἐπεὶ δ᾽ ἔσαν ἀφανεῖς. Διῆλθε λόγος ὅτι διώκει αὐτοὺς κύρος διαίρεση, καὶ οἱ μὲν εἴχοντο ὡς δειλοὺς ὄντας αὐτοὺς ληφθέναι, οἱ δ᾽ ὄκτιρον εἶ ἀλώσαιντο. Κύρος δὲ συγκαλέσας τοὺς στρατηγοὺς εἶπεν· Ἀπολελοῖ πᾶσιν ἐμάς ξενίας καὶ πασίων, ἀλλ᾽ εὖ γε μέντοι ἐπιστάστων ὅτι οὔτε ἀπετετράχασιν, οἶδα γὰρ ὅπε εἴχονται, οὔτε ἀποπεφεύγασιν, ἔχω γὰρ τριέρης, ὥστε ἑλεῖν τὸ ἐκεῖνον πλοῖον. Ἀλλ᾽ ἅμα τοὺς θεοὺς οὐκ ἔγωγε αὐτοὺς διώξω. Οὐ δ᾽ ἔρρει οὐδεὶς ὡς ἐγὼ ἕως μὴν ἂν πάρη τις χρώμη. Ἐπείδαν δὲ ἀπείαναι βούλεται, συλλαβών καὶ αὐτοὺς κακῶς ποίω καὶ τὰ χρήματα ἀποσυλλώ. Ἀλλ᾽ εἰδόντων εἰδότες ὅτι κακίως εἴσῃ περὶ ἐμάς ἢ ἡμεῖς περὶ ἐκείνους. Καὶ τοι ἔχω γε αὐτῶν καὶ τέκνα καὶ γυναῖκας ἐντράλεσι φρουρούμενα, ἀλλ᾽ οὐδὲ τούτων στερήσονταν, ἀλλ᾽ ἀποληφθόνται ψόνται τῆς πρὸς τὴν γήνεκα περὶ ἐμὲ ἀρετῆς. Καὶ ᾧ μὲν ταῦτα εἶπεν, οἱ δ᾽ ἕλενες εἶ τις καὶ ἀσχημότερος ἦν πρὸς τὴν ἀνάβασιν ἀκούοντες τὴν Κύρου ἀρετὴν ἕδιον καὶ πρόστιμοτερον συνεπορεύοντο. Μετὰ ταῦτα Κύρος ἐξελαύνη σταθμοὺς τέταρας παρασάγκας εἴκοσιν ἐπὶ τὸν Χαλὼν ποταμόν, ὄντα τὸ εὖρος πλήθους πλήρη δικτύων μεγάλων καὶ πραίων, οὖς οἱ Σύροι θεοὺς ἐνόμησον καὶ ἀδικεῖν οὐκ εἶον οὐδὲ τὰς περιστεράς. Αἱ δὲ κώμαι ἐν αἷς ἐσκήνουν παρυσάτιδος ἔσαν εἰς δόνην δεδομέναι. Ἐν ταύτην ἐξελαύνη σταθμοὺς πέντε πασαράνγας τριάκοντας ἐπὶ τὰς πηγὰς τοῦ Δάρδαντος ποταμοῦ, οὗ τὸ εὖρος πλήθους. Ἐν ταύτᾳ ἔσαν τὰ Βελήσιος βασίλεια τοῦ Συρίας Ἄρσαντος, καὶ παράδεισος πάνι μέγας καὶ καλός, ἔχων πάντα ὅσα ὁρεῖ ποιοῦσι. Κύρος δ᾽ αὐτῶν ἐξέκοψεν καὶ τὰ βασίλεια κατεύκαυσεν. Ἐν ταύτην ἐξελαύνη σταθμοὺς τρεῖς πασαράνγας πεντεκαίδεκα ἐπὶ τὸν Εὐφράτην ποταμόν, ὄντα τὸ εὖρος τετάρων σταδίων, καὶ πόλις αὐτῷ ᾤκει τῷ μεγάλη καὶ εὐδαίμων Θάψακος ὄνομα. Ἐν ταύτᾳ ἐμείνην ἡμέρας πέντε. Καὶ Κύρος μεταπεμψάμενος τοὺς στρατηγοὺς τῶν Ἑλλήνων ἔλεγεν ὅτι ἡ ὁδὸς ἔσοιτο πρὸς βασιλέα μέγαν εἰς Βαβυλῶνα. Καὶ κελεύει αὐτοὺς λέγειν ταῦτα τοῖς στρατιώταις καὶ ἀναπείθειν ἕπεσται. Οἱ δὲ ποιήσαντες ἐκκλησίαν ἀπήγγειλον ταῦτα. Οἱ δὲ στρατιῶται ἐχαλέπαινον τοῖς στρατηγοῖς καὶ ἔφασαν αὐτοὺς πάλαι τοὺς εἰδότας κρύπτειν, καὶ οὐκ ἔφασαν εἴναι, ἐάν μη τις αὐτοῖς χρήματα διδῷ, ὥσπερ τοῖς προτέροις μετὰ Κύρου ἀναβάσῃ, παρὰ τὸν πατέρα τοῦ Κύρου. Καὶ ταῦτα οὐκ ἐπιμάχεν εἰόντων, ἀλλὰ καλοῦντος τοῦ πατρὸς Κύρουν. Ταῦτα οἱ στρατηγοὶ Κύρου ἀπήγγειλον, ὁ δ᾽ ὑπέσχετο ἄνδρι ἑκάστῳ δώσειν 5 ἀργυρίουμ μνᾶς. Ἔπαν εἰς Βαβυλῶνα ἔκοσι καὶ τὸν μισθὸν ἐν τελαὶ μέχρι ἂν καταστήσῃ τοὺς Ἑλλήνας εἰς Ἰώναν πάλιν. Τὸ μὲν δὲ πόλου τοῦ Ἑλληνικοῦ οὕτως ἐπεείσθη. Μένον δὲ πρὶν Δελωνεῖναι τῇ ποιήσουσιν οἱ ἄλλοι στρατιῶται πότερον ἥψανται Κύρῳ ἢ οὔ. Συνέληξε τὸ αὐτοῦ στράτευμα χωρὶς τῶν ἀλλῶν καὶ ἔληξε τάδε. Ἄνδρες, ἐάν μοι πεισθῆτε, οὔτε κινδυνεύσαντες οὔτε πονήσαντες τῶν ἀλλῶν πλέον προτιμήσεσθε στρατιώτων ὑπὸ Κύρου, τί οὖν κελεύω ποιήσαι; Νῦν δεῖται Κῦρος σὲ πείσθαι τοὺς Ἑλλήνας ἐπὶ βασιλείᾳ. Ἐγὼ οὖν πέ μοι ὑμᾶς, κρῖναι διαβῆναι τὸν Εὐφράτην ποταμὸν πρὶν Δελωνεῖναι, ὅτι οἱ ἄλλοι Ἑλλήνες ἀποκρινοῦνται Κύρῳ; Ἦν μὲν γὰρ ψηφίσανται ἔπεσθαι, ὑμεῖς δόξητε αἴτιοι εἶναι ἄρξαντες τοῦ διαβαῖναι, καὶ ὡς προτιμωτάτοις οὖσιν ὑμῖν χάριν αἴσεται Κῦρος καὶ ἀποδώσει. Ἐπίσταται δέ τις καὶ ἄλλος. Ἐν δὲ ἀποψηφίσανται οἱ ἄλλοι, ἄπειμεν μὲν ἅπαντες τύμπαλιν. Ὑμῖν δὲ ὡς μόνος πειθομένος πιστωτάτοις κρίσεται καὶ εἰς φρούρια καὶ εἰς λοχαγίας. Καὶ ἄλλου οὕτινος ἂν δέ ἐσθε οἶδα, ὅτι ὡς φίλου τεύξεσθε Κύρου. Ἀκούσαντες ταῦτα ἐπείθαντο, καὶ διέβησαν πρὶν τοὺς ἄλλους ἀποκρίνασθαι. Κῦρος δὲ πείσθητο διαβεβήκοτας, ἔστη δὲ καὶ τῷ στρατεύματι πέμψας γλοῦν εἶπεν· Ἐγὼ μὲν, ὦ ἄνδρες, ἤδη ὑμᾶς ἐπαινῶ. Ὅπως δὲ καὶ ὑμεῖς ἐμὲ ἐπαινήσητε ἐμοὶ μελήσει, ἦ μηκέτι μὴ Κύρον νομισθῆτε. Οἱ μὲν δὲ στρατιῶται ἐν ἐλπίσει μεγάλαις ὄντες εὔχοντο αὐτὸν εὐτυχήσαι. Μένονι δὲ καὶ δῶρα ἐλήγητο πέμψαι μεγαλοπρεπῶς. Ταῦτα δὲ ποιήσαις διέβαινε, συνείπετο δὲ καὶ τὸ ἄλλο στράτευμα αὐτῷ ἅπαν, καὶ τῶν διαβαινόντων τὸν ποταμὸν οὐδὲν εὑρέχθη ἀνωτέρω τῶν μαστῶν ὑπὸ τοῦ ποταμοῦ. Οἱ δὲ θαψακένοι ἔλεγον ὅτι οὐπόποτ οὗτος ὁ ποταμὸς διαβάτως γένοιτο πεσδή ἡμι τότε, ἀλλὰ πλοίοις ܗ τότε ἀβροκόμμας πρωίων κατεύκαυσιν, ἵνα μὴ Κῦρος διαβῇ. Ἐδὼ καὶ δὲ θείων εἶναι καὶ σαφῶς ὑποχώρησαι τὸν ποταμὸν Κύρῳ ὡς βασιλεύσοντι. Ἐν ταύτην ἐξελαύνη διὰ τῆς Συρίας σταθμοὺς ἐννέα παρασαράγγας πεντήκοντα καὶ ἀφικνοῦνται πρὸς τὸν Ἀράξην ποταμόν. Ἐν ταύτᾳ ἦσαν κόμμααι πολλαὶ μισθαὶ σίτου καὶ οἴνου. Ἐν ταύτᾳ ἔμεινεν ἡμέρας τρεῖς καὶ ἐπεσιτήσαντο. Μηκέτι μὴ Κύρον νομισθῆτε. Οἱ μὲν δὲ στρατιῶται ἐν ἐλπίσει μεγάλαις ὄντες εὔχοντο αὐτὸν εὐτυχήσαι. Μένονι δὲ καὶ δῶρα ἐλήγητο πέμψαι μεγαλοπρεπῶς. Ταῦτα δὲ ποιήσαις διέβαινε, συνείπετο δὲ καὶ τὸ ἄλλο στράτευμα αὐτῷ ἅπαν, καὶ τῶν διαβαινόντων τὸν ποταμὸν οὐδὲν εὑρέχθη ἀνωτέρω τῶν μαστῶν ὑπὸ τοῦ ποταμοῦ. Οἱ δὲ θαυσσακένοι ἔλεγον ὅτι οὐπὸ ποτ᾽ οὗτος ὁ ποταμὸς διὰ βάθος γένοιτο. Παῖς δέ· εἰμὲ τότε ἀλλὰ πλοίοις ᾃ τότε ἀβροκόμμας πρωίων κατέουκασιν, ἵνα με χειρὸς διαβῇ. Ἔδωκε δὲ τείων εἵναικαι σαφῶς ὑποχώρεσαι τὸν ποταμὸν Κύρῳ ὡς βασιλεῦ ζῶντι. Ἐν τοῖθεν ἐξελαύνει διὰ τῆς Συρίας σταθμοὺς ἐννέα παρὰ σαράνγας πεντέκοντα καὶ ἀφικνοῦνται πρὸς τὸν Ἀράξην ποταμόν. Ἐν ταύτᾳ ἦσαν κόμμαί πολλαὶ μέσθαι σίτου καὶ οἴνου. Ἐν ταύτᾳ ἔμεινεν ἡμέρας τρεῖς καὶ ἐπεζητήσαντο.